มีเนาะพี่น้องเอ้ย นาย ข้อยเลยว่า เอ้า ข้อยว่าถามแม่ข้อยเนาะ แม่เจ้าคือบ่ได้นำเขา เจ้าคือจั่งฐานะพอปานกันกับเขา ซั่นดอก นาไฮ่เฮาก็ส่ำกันกับเขาอยู่ ว่าซั่นดอก เฮือนซานสรรสร้างก็ส่ำกันกับเขา เพียงแต่ว่าลูกเจ้าบ่ได้เป็นเจ้าเป็นนายคือลูกเขา เจ้าคือบ่ได้ เขาคือได้กันเบิดซุคนนั่นดอก เขาคือมีเงินอามๆ อยู่หั่นดอก จักแล้วล่ะ เขา แม่บ่ได้ แม่ไปเฮ็ดอยู่ แม่บ่ได้ ว่าจั่งซั้น ก็เลยว่า โอ้ย เป็นตาหน่ายแฮงเนาะ ว่าซั่นดอก ผู้ใหญ่บ้าน ต้องเบิ่งลูกบ้านให้มันถ้วนทีเนาะพี่น้องเนาะ ค่อยสิได้ มันหลายเรื่องยายครับ แม่นอยู่ มันหลายเรื่องคือว่าหั่นน่ะ มันหลายเรื่องน่ะ คนเฮามันบ่ค่อย ขอบคุณหลายๆ เด้อ ข้อยขึ้นสองบ้านเด้ ข้อยขึ้นเทิงบ้านนั่นเลี้ยว เทิงบ้านนั่น อันนี้ล่ะ เทิงบ้านยูทูบนี่ล่ะ มันหลายเรื่องหลายราว คนจริงจังจริงใจซะแท้มันหายาก คนหนึ่ง เจ้าเล่ห์เทสุบายมันหาง่ายคือว่าน่ะ ส่วนมากหั่น ผู้เฮ็ดง่อมๆ แง้มบ่ค่อยได้อิหยังดอก ข้อยละนายคือหยังนี่วะ ขอบคุณ 4 ล้านดวงใจเด้อพี่น้อง ขอบคุณ 4 ล้านดวงใจเด้อ แต่ว่าเฮาหั่น เฮ็ดดีทำดีล่ะ ดีกว่ามีกลเล่ห์กลอุบายคือเขาว่าเนาะ เขาเอิ้นอิหยังล่ะ ข้อยก็บ่จักคำสิเอิ้น ข้อยว่าสิถามอยู่คุณครูซิ่ง เจ้าได้รับอีเมลอันเขาส่งให้ร่วมโครงการช้อปปิ้งบูตแคมป์บ่ บูตแคมป์บ่ เจ้าได้รับอีเมลบ่ ของข้อยได้รับอีเมลแหม ของข้อยได้รับอีเมลอันนั้นแหม ข้อยก็ไปถามพี่น้องเฮาอยู่ดอก เพิ่นเลยว่าบ่ต้องไปรับดอกว่าซั่น ผู้หนึ่งก็บอกข้อยรับอยู่ ข้อยก็เลย ข้อยมาอ่านไปอ่านมา ทีแรกข้อยก็ว่าสิรับ ข้อยก็ส่งรูปส่งหยังไปอย่างดี แต่ว่าข้อยบ่ทันได้ไปกดอันนั้นให้มันเบิดซุอันดอก ข้อยมาสงสัยตรงคำว่าอันปริศนานี่ล่ะ ปริศนา ข้อยก็เลยหยุดซะก่อนหั้นเด้ ข้อยก็เลยลบอีเมลไปแล้วล่ะ แต่ว่าข้อยแคปเอาหน้าจอไว้เบิดแล้วล่ะ คุณพรได้รับบ่ คุณพรได้รับบ่ ได้รับอีเมลตัวเดียวกันกับข้อยบ่ มีอันคุณดาน่ะ ขอเอ่ยชื่อเอ่ยนามเด้อ คุณดาเพิ่นว่าเพิ่นได้รับอยู่คือของข้อยนี่ล่ะ ส่งมาอีเมลให้เข้าร่วมสมัครรายการนั่น ช้อปปิ้งบูตแคมป์ ว่าจั่งซี้ล่ะ ว่ายูทูบเมืองไทยแหม เป็นยูทูบเมืองไทยแหม ข้อยก็เลย ข้อยก็บ่มั่นใจแนว ข้อยแฮ่งโดนคนต้มดี ข้อยก็เลยบ่มั่นใจจักแนว ข้อยก็เลยเป็นพะวักพะวงอยู่ ข้อยก็เลยเอาไปเอามา ผู้นั้นอันนั้นอันนี้ ข้อยก็เลยไปลบออกซะดอก จักสิผิดพลาดประการใด ข้อยก็บ่ฮู้ ข้อยไปลบออกแล้วล่ะ ไปลบออกแล้ว ทีแรกข้อยก็ส่งรูปไปอย่างดีพู้นน่ะ แต่ว่าข้อยยังบ่ทันไปกดอิหยัง แค่ส่งแค่รูปซื่อๆ ส่งแค่รูปไว้ซื่อ บัดนี้มาบ่แน่ใจเจ้าของ เอาส่งถามผู้นั้นถามผู้นี้ ผู้หนึ่งก็บอกให้เฮ็ด ผู้หนึ่งก็บอกบ่ให้เฮ็ด เอาไปเอามาข้อยเลยตัดสินใจบ่เฮ็ดดีกว่า ข้อยก็เลยลบอีเมลออกซ้ำ ลบอีเมลซุมเขาส่งมา เขาบอกว่าวันที่ 23 ตุลา คันเขาคัดเลือกแล้ว เขาก็สิอันนั้น ไปประมาณ 8 สัปดาห์ เขาว่า 8 สัปดาห์ก็ 2 เดือนเนาะ เขาก็สิมีรายการอิหยังมาให้เฮาหลายแนวอยู่ติ เบิ่งทรง ข้อยก็บ่ฮู้ เขาก็ส่งอันนั้นอันนี้มาให้เบิ่งอยู่ดอก แต่ข้อยแฮ่งบ่ฮู้จักมัน